ขอความสุขความเจริญ จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแถมครั้งนึ่ง ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง 19 นาฬิกา 30 นาที ทุ่มเกิ่ง มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายแถมช่วงสุดท้าย ก่อนตี้จะได้ติดต๋ามฮับฟังรายก๋านต่อไป ญาติโยมต้านตังหลาย เวลาความตุ๊กข์เข้ามากระทบเฮา กาว่าเฮาบ่ได้ประสบกับสิ่งตี้เฮาผาถนา อย่างแรกตี้เฮาควรทำทันทีก็คือตั้งหลัก ตั้งหลักด้วยก๋านทำใจ๋ ถ้าหื้อดีกว่านั้นก็คือ ยิ้มยอมฮับ แล้วก็ถ้าเฮาตื่นตระหนกตกใจ๋ หรือว่าเฮาเคียดแค้นเสียแล้ว ปัญญาก็บ่สามารถตี้จะเข้ามาแก้ปัญหาได้ บางทีภาวะอากาศ ภาวะเศรษฐกิจเสื่อมทรุดอย่างนี้ ในเมื่อบ่สามารถตี้จะผลักไสไล่มันไปตางใด ตางตี้ดีก็คือฮับ ยอมฮับว่ามันเป๋นอย่างนี้ ถือว่ามันเป๋นเปื้อนตี้ดี ดีกว่าหันว่าเป๋นศัตรู๋ แล้วถ้าเฮาฉลาด ก็เฮาถือว่ามันมาเป๋นครู จ้วยสอนหื้อเฮาเกิดปัญญา ฮู้จักปรับเปลี่ยนแก้ไขตั๋วเก่าหื้อเจริญก้าวหน้าขึ้น ต๋อนตี้เป๋นละอ่อนนี่ เฮาคงจะจ๋ำได้ว่าครูบางคนนี่ โอ้ ดุแต๊ๆ ครูนี่สวกแต๊ๆ ใจ๊ไม้แส้ แต่ว่าไม้แส้ของครู ไม้เรียวของครูนี่ ก็จ้วยลดความเกเรของเฮาไปได้จ๊าดนัก คนบางคนนั้นก็เป๋นคนตี้ปากคอเลาะลาน แต่กำด่ากำว่าของเขาก็จ้วยหื้อเฮาเนี่ยได้ปบจุดอ่อนของตั๋วเอง แล้วก็เป๋นบทเรียนสอนใจ๋ได้นัก เศรษฐกิจยามนี้ก็อาจจะเหมือนครูตี้ว่ามานี้ ร้ายกาจเหมือนหมอก็ได้ แต่ก็เจื้อได้เลยว่ามีคุณประโยชน์แก่เฮาบ่น้อย ถ้าเฮาผ่อหื้อดี อย่าลืมว่าความตุ๊กข์นั้นบ่ได้อยู่ตี้คนอื่น หรือว่าปัจจัยภายนอก ทั้งตี้ตุ๊กข์นั้นอยู่ ก็เพราะว่าใจ๋ของเฮาเปิดประตู๋ฮับมันเข้ามา แต่ถ้าว่าถ้าเฮาทำใจ๋ หรือว่ายิ้มฮับ หันว่าจะบ่ปอ เคล็ดลับต่อไปก็คือปรับตั๋ว โรคภัยไข้เจ็บก็คือสัญญาณเตือนหื้อเฮาปรับเปลี่ยนพฤติกรรม ฉันใดก็ฉันนั้น ความเดือดร้อน เพราะว่าก้าใจ๊จ่ายเฮาบ่ปอ ก็บ่งบอกว่าเฮาต้องปรับเปลี่ยนก๋านใจ๊จ่าย จุดตี้สาม ก็เฮาสามารถแก้ไขได้ จุดแรกก็คือก๋านใจ๊ของ บ่ว่าจะเป๋นอะหยังก็ต๋าม เฮาควรจะหาวิธียืดอายุ หรือว่าใจ๊อะหยังตี้มันสิ้นเปลืองน้อยลง จุดตี้สองก็คือก๋านจับจ่ายใจ๊เงิน เถิงเวลาแล้วตี้เฮาจะต้องมีวินัยอย่างจริงจังในก๋านใจ๊จ่าย ตั้งกฎตั้งเกณฑ์ว่าต่อไปนี้ เฮาจะเข้าห้างหื้อน้อย แล้วเฮาก็จะใจ๊จ่ายอะหยังเต้าตี้จ๋ำเป๋นเต้าอั้น เฮาจะบ่ซื้อของตี้มีอยู่ในรายก๋าน ต๋ามโทรทัศน์ ต๋ามทีวี ต๋ามโฆษณา นะ อันนี้เฮาก็ควรจะพิจารณาอย่างนี้ ศรัทธาญาติโยมท่านตังหลาย ถ้าเฮาทำได้อย่างนี้ เฮาก็จะปบว่า โอ้ ชีวิตเปลี่ยนไป บางทีมันอาจจะเปลี่ยนไปได้ยาก เฮาอาจจะปบว่าชีวิตเรียบง่ายนั้น มันมีความสุขนะ มันมีความสุข แล้วก็มีความสงบลึกซึ้ง ตี้เฮาผ่านช่วงตกต่ำมา อย่าหื้อเฮาตุ๊กข์ เพราะเฮาเอาชีวิตไปผูกติดกับสิ่งภายนอกนักล้ำไป บ่ได้ดูแลจิตใจ๋ของตั๋วเอง ศรัทธาญาติโยมตังหลาย บางคนตั้งหน้าตั้งต๋าทำงานจ๋นปอบ่มีเวลาว่าง หื้อกับตั๋วเอง หื้อกับครอบครัว แต่ถ้าเฮาตั้งหลักแถมใหม่ เฮาลองหาความสุขโดยตี้เฮาบ่ต้องไปกึ๊ดอะหยังนัก เฮาลองใจ๊วิธีสร้างสัมพันธ์ครอบครัวตี้ดี ชีวิตเฮามีเวลาว่างนักขึ้น เฮาก็บ่จ๋ำเป๋นต้องสุรุ่ยสุร่ายในยามนี้ ชีวิตเฮามีทุนนักมากมาย นอกเหนือจากเงินทอง เฮาลองเอาทุนนั้นมาใจ๊สร้างสรรค์ชีวิตของเฮาแล้วก็ครอบครัวเหียพ่อง ยิ้มรับปรับตัวเปลี่ยนชีวิต อันเนี้ยญาติโยมตังหลาย ก็คือเคล็ดลับ เคล็ดลับของก๋านได้ดำเนินชีวิต แล้วเปิ้นก็ยังมีนะ เคล็ดลับอายุยืนก็มี ศรัทธาญาติโยมเน่อ เฮาก็ก้อยมาฟังกั๋นในวันต่อไป เคล็ดลับของก๋านอายุยืนว่ะ เอาวันพูกเนาะ เพราะเวลาต๋อนนี้ก็ 19 นาฬิกา 40 นาที ก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมต้านตังหลายตี้ติดต๋ามฮับฟังรายก๋าน บ่าเดี่ยวนี้หลายท่านก็ฮู้สึกว่าเวลามันโวยนะ เป๋นเมื่อก่อนนี่ เมื่ออี้นี่ยัง ตะวันก็ยังก่ำลังตกนี่ บ่าเดี่ยวนี้มืดแล้วนี่ มืด ปอไปเหมือน จะเหมือน 2 ทุ่มแล้วเนาะ ศรัทธาญาติโยมต้านตังหลาย โอ้ ค่ำโวย มืดโวย อ้าว ต่อไปนี้ก็ลองฟังศรัทธาญาติโยมต้านตังหลาย ก่อนตี้จะวางสายนี้ก็แจ้งญาติโยมตี้ฟัง 94.5 ญาติโยมตี้อยู่ตางเวียงป่าเป้าก็ใผตี้จะจองเหรียญนี่ก็หลังวันตี้ 24 หลังวันตี้ 24 ธันวาก่อนเน่อ หมายความว่า 25 ธันวาอี้เต๊อะ ก็ไปจองได้ตี้ผู้ใหญ่บ้านในอำเภอเวียงป่าเป้า นะ ในญาติโยมตี้จะจองเหรียญพระศรีสองเมืองนะ ได้ บางคนนี่โต้กั๋วมันได้กั๋วบ่ตันเปิ้น เฮ่งมาจองตี้ม่อนพระเจ้าศรีสองเมืองวันก่อน โอ้ คนนักคนหลาย เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจ๋ารย์ อ้าว ป้อบุญธรรม วันนี้ขอถามปัญหาสักหน่อยสักข้อนะครับ น้องว่ามา ตี้เฮาตานหื้อเปิ้นแล้วนะ เฮาอัน เฮาเก็บมาไว้หื้อเปิ้นนี่ได้อยู่ก่อ ก็ว่าแต๊บ่ได้เลย มันก็ขึ้นอยู่กับช่วงจังหวะเวลานั้น บางทีตานแล้วก็ตุ๊เจ้าเปิ้นขอ เอาเก็บไปไว้หื้อกำเนี่ย ยกไปกำ อี่ป้อ ยกไปกำ แบบนี้นะ ก็ ครับ ครับ มันก็ขึ้นอยู่กับเหตุก๋ารณ์นั้นๆ เนี่ยกำนะ ก็ผมก็กั๋วอันนั้นตานหื้อเปิ้นแล้ว เอามาแต๊ก็บ่ดีแน่ เอาจะไปเข่งล้ำไปก่ะ เลยถามอาจ๋ารย์ว่า มันได้ก่อ ถ้าแล้วแต่สถานก๋ารณ์เนาะ ถ้าว่าเข่งล้ำไปก็คือมันต้องกำอะ แต่เมื่อบ่มีขะโยมอะ แม่น ขะโยมก็น้อย แล้วก็เปิ้นขอเฮาตวยอะ อี่ป้อขอเก็บหื้อกำแหม เฮาก็จะไปแรงน้ำใจ๋ เฮาก็เอาบุญตั๋วนั้นไปเหียนะ ไวยาวัจจะไมย เอาบุญตั๋วนั้น บางครั้งก็มีอย่างนั้นแต๊ครับ มันมีใผแต๊ นั่นก็ นั่นก็ ไปเป๋นหยัง ก็จ๋ำเป๋นต้องอันเก็บหื้ออะเนาะ ประเคนแล้วห้ามจับเนี่ย ครับ ครับ เฮาก็ผ่อเหตุก๋ารณ์แถมกำ บ่ใจ้ว่ามันจะผิดอะหยังปะล่ำปะเหลืองเก่าไอ้ป้อนะ ครับ แต่เปิ้นว่ามันบ่เหมาะ อี้บ่ดาย อ๋อ มันบ่เหมาะ ประเคนแล้วไปก๋ำแหมเนี่ย ก็คือว่ามันก็ขึ้นอยู่กับบริบทอะ ขึ้นอยู่กับเหตุก๋ารณ์นั้นแหมกำอะ ครับ ครับ ถ้าเปิ้นขอเฮา ตุ๊เจ้าเปิ้นขอ เฮาก็จ๋ำเป๋นต้องจ้วยอ่ะ อันนี้มันก็ ครับ ต่างกรรมต่างวาระเน่อ ครับ ครับ อันตี้เกณฑ์ อันตี้ฮับปอนก็ฮับไป แต่ตี้เป๋น ครับ จ้วยนี่คือเป๋นจิตอาสาเนาะ ต่างกรรมต่างวาระเนาะ ครับ ขอบคุณครับ กราบไหว้สาครับ ป้อบุญธรรม สังคำฟั่น บ้านโป่งหนองนี่ เจริญปอน เจ้า กราบไหว้สาเจ้า จากพุทธนิมิตแจ่มตองเน่อ ว่ามาเลย เจ้า เจ้า ว่ามา ขอแสดงความเสียใจกับยายอวนตวยเน่อ เจ้าว่าจะป่อยอี้นะ แล้วก็พอดียายอวนนะ วันตี้เปิ้นประจานม่อนผู้แก้วหั้นน่ะ มาเถิงบ้านเมื่อคืนนั้นเปิ้นก็โทรหาก่อนเนาะ เจ้าตึงโทรไปหาก่อน ตึงยายอวนม่อนมาม่อน อู้กั๋นเป๋นเกิ่งชั่วโมงพุ้น ดีก่ะ คืนนะ แล้วก็พอดีโทรหาแล้ว แล้วมีอยู่ได้แหม 2-3 วัน ท่านพระครู อันแม่มนต์เข้าอู้หื้อฟังอยู่ อันเมื่อเจ๊าลุกมานึ่งข้าว ก๋ามันฮ้อง กำเดียว ก็เอ๊ะ ก๋านี่หยังมาฮ้องก้อย แต่ว่าบ้านหลังจะมาจอบหลังคาฮ้องเนี่ย แก้เขาไว้เนาะ เจ้าก็ออกมาผ่อ อู้ มันจอบตี้เสาไฟฟ้าหลังบ้านเจ้าฮ้อง พอมันซัดอาหารเจ้ามันก็บินขึ้นไปตางเหนือไป เจ้าก็ไปกับกึ๊ดไปไล่อู้ผู้เฒ่าคนแก่ฟัง ว่ามีลางอะหยังแก้ สวดมนต์ไหว้พระกับแผ่ไปขอหื้อลูกหลานอยู่ไก๋กั๋นนี่ บ่กึ๊ดเถิงยายอวนนะ พอตกแหมได้ 2 วัน เปิ้น ตุ๊เจ้าเปิ้นอู้ว่ายายอวนบ่มีแล้ว เจ้าก็เปียโทรศัพท์มาโทรเบอร์โทรยายอวนนั่นเนาะ แล้วก็มีคนฮับแต๊ ลูกเปิ้นน่ะน้อยฮับ อาน้อยว่า โอ้ยแม่ เปิ้นเป๋นลม เปิ้นบ่เกยเป๋น อู้ น้อยเนาะ โทรอู้อีแม่ เปิ้นบ่นอนนี่แน่ อู้แต๊อู้แหละ อ๋อ ตี้แม่มาแอ่วตี้บ้านนี่แม่นก่อ เจ้า แม่จะแอ่วหาเปิ้น เปิ้นเอาซองไปฮอมตี้วัดหนองเหียง ตี้เปิ้นจะทอดกฐินหั้นแน่ แม่ซองไปฮอมหั้น แล้วก็แม่ก็ลวดไปแอ่วหาเปิ้นเนาะ เพราะว่าบ่ได้อู้กั๋นเมิน เพราะเจ้าของรถเปิ้นฟ้อง ก็ทีนี้ เจ้าของรถเปิ้นก็ว่า ยายมาอยู่ตี้นี่ฮ้อง มาเป๋นฮู้จักตี้หลอกปุ้นมานี่เหรอ บอกว่าบ้านยายอยู่นี่ ก็เสียเวลาค่าน้ำมันรถขนาดก็ใส่ แล้วยายอวนเปิ้นก็น้อยใจ๋ ก็โทรมาหาเจ้าแหมเมื่อคืนนี่นะ มนต์ตั๋วบ่ตังค์ค่ารถเปิ้นกา ยายเป๋นห่วง เจ้าหื้อจ่ายเนาะ ก็เปิ้นบ่เอา เปิ้นว่าเป๋นสะพานบุญ พระเจ้าก็ว่าอนุโมทนาตวยเน่อ แล้วก็ปอนๆ หื้อคนตี้ขับรถนะ แล้วพอดียายอวนมันบ่เข้าแล้วจ๋อย ยายบ่ม่วน เปิ้นว่าอย่างนี้นะ ยายบ่ม่วน ก็อู้กั๋นนี่ ก็ยายเฮาก็ลองว่าได้ปากค่ะ ต๋อนน้อยยายน้อย ได้ปากจ้ะ พระเจ้าก็อวยพรอย่างทุกคนนะจ๊ะ เปิ้นว่า โอ้ คนเฮาน่ะมนต์ มันเถิงเวลาปอยแล้วน่ะ มันก็ปอยง่าย ยายปรารถนาเอา ยายขอต๋ายง่ายๆ บ่ได้เป๋นลูกเป๋นตุ๊กลูกหลาน เจ้าก็ว่า โอ้ ยายบ่ต๋ายง่าย เจ้าของอายุยืนอย่างยายนี่เด้อ ยายฮักมนต์นะ เจ้าก็ฮักยายนะ อู้ก่อนเนี่ย บ่กึ๊ดเลยว่าเป๋นอี่ ก่อนเจ้าฮู้ เปิ้นอู้ เจ้าจ๋นฮ้อยเลยนะท่านพระครู ก็เอ็นดูยายอวนขนาด เอ็นดูแต๊ๆ อะ เจ้า เจ้า มันพูด เจ้าว่าจะปอยนะ ลูกก็อนุญาตจะปอย ลูก แบบ อันคนตี้โทรหายายมันหม่อนเนี่ย เออ อันนั้นล่ะ ยายก็โทรหาเปิ้น โทรหาเปิ้นหม่อน อู้กั๋นเมินบ่เมินเถิงยายน่ะ ถ่ายรูปเปิ้นไว้ เอาหื้อลูกหื้อหลานผ่อเนาะ คนนี้ล่ะ โอ้ ก็เดี๋ยวเปิ้นหนุ่มแล้ว เปิ้นเฒ่าแล้ว แต่เปิ้นบอกเจ้าว่าเปิ้นอายุได้ 89 เข้ามาแล้ว แล้วก็อาน้อยมันก็บอกว่า เดือนกุมภาเนี่ย ยายเปิ้นจะได้ 90 เนี่ย ไอ้บอกเจ้า แล้วเขาได้ยินตุ๊ลุงหยองว่าก็ได้ 86 นี่ไง เจ้าก็บอก เจ้า อันนี้ก่อนเด้อ เจ้า เจ้า นะ ไหว้สา สาธุ 0998366322 อ้าว ใผจะอู้จะจาก็ขอเจริญปอนเข้ามา 19 นาฬิกา 45 นาที ก็เหลือเวลาแถม 15 นาทีเนาะ ได้อู้ได้จ๋าสนทนากั๋นไป กำเดียวก็จะฮ้างเวลาหื้อรายก๋านต่อไป รายก๋านต่อไปก็จะเป๋นรายก๋านของต้านพระครูปริยัติรัตนโชติ วัดฮ่องกู ตะกี้ก็เปิ้นก็ไปประชุมตวยกั๋น อาตมามาเถิงวัดก็ปอ 6 โมง ศรัทธาญาติโยม 6 โมงก็เกียมเข้ารายก๋านพอดี ก็นั่งตะฮอดบ่าเดี่ยวเนี่ยดู เจริญปอน ไหว้สาเจ้า โทรจากไหน จากบ้านหลังสวนเจ้า เวียงเปาเจ้า บ้านหยังก่อ บ้านหลังสวน บ้านหลังสวน โอ้ บ่าล่ำได้ยิน เจ้า โทรมาดู ตำบลหยังอะ ตำบลแม่เจดีย์ใหม่เจ้า เออ แม่เจดีย์ใหม่ เกย เกยได้ ขอแสดงความ เออ อ่ะ อู้ไป เสียใจ๋จื้อยายอ้วนจ๋ำเน่อ แสดงความเสียใจ๋กับยายอ้วนตวย เปิ้นจะเผาวันพูกละแม่ ฮะ ฌาปนกิจวันพูกละ จะบ่มีใผไปเนาะ เออ ไปเป๋นหยังก่อ ไก๋ ได้ฮอมอะ มันไก๋มา มันได้ มันเป๋นหยัง โมทนาเน่อ เจ้า สาธุ เจริญปอน สาธุเจ้า บ้านดอยน้อยเจ้า ดอยน้อย ดอยหล่อ เจ้า อันเมื่อแล้วเนี่ย อันหยังก็ต้าน อันเจ้าคุณเปิ้นมาออกสถานีเนาะ แม่โทรหาเปิ้น เปิ้นบอกว่า อันฝากบอกอันต้านพระครูอภิวัฒน์เน่อ เปิ้นจัดรายก๋านนี่นะ ดีมากๆ เลยเหรอ โอ้ อันม่วนแต๊ๆ เอีย เปิ้นอันจัดรายก๋านเนี่ยดีมากๆ เอีย อันฝากบอกเปิ้นตวยเน่อ อีเหรอ เวลา เจ้า เวลาใด วันหยังฮะ วันปุธก่อ วันอะหยังแม่จ๋ำบ่ได้ เมินเหมือนกั๋นนะ ถ้าจะวันปุธ เมินละ ก่อนงานพระธาตุศรีสองเมือง เออ ถ้าจะวันปุธเนาะ เจ้า ปุธหน้านี่เปิ้นก็มาแหมก่อ อ๋อ โมทนา เจ้า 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 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากไหน จากลำปางเจ้า บ้านไร่นาน้อย แม่น้อยอุตุดีนะเจ้า อ๋อ ลำปางก่อ เจ้า ลำปาง แม่ฟังสถานีไหน สถานีบุญญาวาสเจ้า อ๋อ บุญญาวาสวิหาร ก็วันตี้ 1 เน่อ ถ้าว่างก็ไปปะกั๋น วันตี้ 31 อะ จะไป 31 แม่น้อย เลย จะไป อ๋อ เจ้า ต๋อนบ่ายต้องเสร็จจากบ้านไร่นาน้อยนี่ก่อน วัดบ้านไร่นาน้อย เปิ้นก็เยียะทำวัตรก่อนนะเจ้า เอาสะดวก สวดมนต์ข้ามปี๋ก่อนเจ้า เอาสะดวกเฮาเนาะ เจ้า โมทนา เจริญปอน ไหว้สาครับท่านพระครู โห โทรจากไหนนี่ ผมอนุวัฒน์ ศรีรัตน์ครับ โห ยังได้ยินเนาะ หนองพอกครับ นี่ ยังได้ยินเนาะ ครับ เออ ฟังจากไหน ไอ้เฟซบุ๊กครับ อ๋อ ติดต๋ามตางเฟซบุ๊ก ครับผม เก่งกั๋นแต๊ มันเก่งกั๋นแต๊เนาะ เออ เถิงเวลาก็เซาะหาเลยอะ โมทนาเน่อ ครับ ไหว้สาครับ พวกก็ปะกั๋นแถม วันนี้ฮู้สึกมันก็อันบ่ได้เตรียมข้อมูลดี วันพูกบ่ได้ไปไหนนะ ก็ธรรมะก็ตึงมีเป๋อเลอะนะ แต่ว่าบางครั้งบางทีเฮาก๋านเดินทางตวยอะหยังตวยหลายๆ อย่าง เป๋นอุปสรรคก็มา ปุถุละค่ำตันนะ มาเถิงวัด 6 โมงละกังดังปุ๊บ มาเปิดคอมเปิดหยัง เข้ารายก๋านแล้ว ต้องฮอดบ่าเดี่ยวนี้โด อ้าว 0998366322 กิ๋นข้าวไปตวย ฟังไปตวยเน่อ เจริญปอน ไหว้สาเจ้า โทรจากไหน อันนี้จากเวียงป่าเป้า บ้านฮ่องนอดเจ้า บ้านฮ่องนอด เจ้า ฮ่องนอด แม่เฉลียว บ้านฮ่องนอดเจ้า อ๋อ อันเหนือก็ว่าใต้วัด เหนือวัดก็ว่าใต้วัด เหนือวัดเจ้า ก็ไปแล้วเจ้า โอ้ อันดอยผ้าสองเมืองเจ้าก็ไป เจ้ากั๋นไปกั๋น พอดีขึ้นไปตี้หัวคันไดตี้หนานว่าถวายเนี่ยเลย ถวายต้านนั่นเนี่ย เจ้าใหม่ไปบนนั่นเอง เป๋นหยัง เตื้อหน้ากะ เตื้อหน้าก็ไป ตึงมีเวลาไปแหมอยู่ เจ้าว่า โอ้ ใค่ไปบนนั่นเจ้าหยา ใค่ฮู้จักหลายๆ ต๋น ตี้เฮาฟังรายก๋านเปิ้นนี่ เปิ้นตึงจะไปกั๋น วันตี้ 11 ก็ไป ตี้ 14 ก็ไปกั๋นนะ เออ โมทนา เจ้า เดือนหน้า วันตี้ 11 เดือนมกรา อ๋อ เจ้า แล้วก็วันตี้ 14 กุมภา 14 กุมภา มีงาน เฟื่องฟ้ามีนี่สามต้นนะ โอ้ ไปเลย เดี๋ยวตึงมีเวลา ต้านพระครูอันวัดฮ่องกู่ก็ไป ตุ๊ลุงดอยก็ไปเหรอ เออ อ๋อ ก็ต้องโทรหาตุ๊ลุงดอย เปิ้นมาแวะเอาเนาะ เอิ้นหาเปิ้นก่ะเน่อ โมทนา เจ้า มีรถเลย เป๋นหยัง เกียมไว้หั้น แหมมูนอยู่ เกียมไว้หั้น หดน้ำใส่ ต้นใหญ่แล้วนะ ได้เนาะ มันเป๋นอยู่ในหม้อนะเจ้า โอ้ อยู่ในกระถางนะเจ้า เออ เหมาะ เอามาเต๊อะ เหมาะ เอามาเต๊อะ เจ้า เจ้า ได้ก่ะ ได้ก่ะ เจ้า สาธุ ชัดเจนดีนะเจ้านะ ฟังอยู่นะ โมทนา เจ้า อันนี้ฟัง 94.5 แม่ขจารย์โมเดิร์นเรดิโอ 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด โทรจากต้าโจกหมู่ 10 นี่เจ้า อ๋อ ต้าโจกนี่บ่ได้ ได้ยิน เจ้า ชัดดีก่อ ชัดดีเจ้า ติดต๋ามตลอดเนาะ ฟังตลอดเจ้า เดี๋ยว แค่ให้จ๋ำบ่ได้ละ แม่หลวงปันกะ เจ้า เออ แม่หลวงปันกะ หาโอกาส เจ้า ไปอันดอยนางแก้วสักวันกะเน่อ ไปจ้ะ เที่ยวหน้าก็ได้ เที่ยวนี้บ่ได้ไป มีอัน สองวันมีตี้ได้หอมตุ๊ดนี่ อ๋อ เก็บตกสอง เที่ยวหน้าก็ได้ สองเตื้อกั๋นเหรอ เจ้า มันจึงมีแหมเนาะต้านเนาะ แม่น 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 สาธุ เจ้า ไหว้ ก็อัน เจ้า มีเก็บตกสองครั้ง ครั้งหน้านี่เก็บตกหมู่บ่ได้ไป 12 ธันวา หรือว่าหมู่ตี้ไปแล้วจะไปอีกก็ได้ 11 มกราเน่อ อันนี้ไปตานผ้าป่า จ่อฟ้าปันลม 11 ตรวจสืบจะต๋าตวย เหมือนปี๋ใหม่อะ สืบจะต๋าปี๋ใหม่อะ สวดธรรมจักรกัปปวัตตนสูตร สืบจะต๋าตี้ดอยนางแก้ว ตานผ้าป่าศาลา เจริญปอน นมัสการเจ้าต้านพระครู ว่าจะใดแม่ครู แม่ครูฟังตางเฟซบุ๊ก อ๋อ ติดต๋ามตางเฟซบุ๊กเนาะ เจ้า มีคนฟังฮ่วมกั๋นหลายคนอยู่ในบ้านแม่ครู เออ นี่ ดีก่ะ ก็จะเกียมก๋านเกียมงานอันวัน 100 วันอาจ๋ารย์ทวี อ๋อ จะเถิงแล้วบ่ จะเถิงแล้วเจ้า โอ้ย เหมือนแต๊ โอ้ย 3 เดือน เออ โวยแต๊ โอ้ พอได้ยินเสียงต้านพระครู โอ้ ได้ยินใจ๋ดี ใจ๋ดีว่ะ เออ เออ สักวันจะไปทำบุญด้วยเปิ้นแถมเลย เออ ม่วนอกม่วนใจ๋เนาะ ไปดอยนางแก้วแถมว่ะ ม่วนดีว่ะ จวนกั๋นไปแถมเน่อ เจ้า ม่วนอกม่วนใจ๋ เจ้า สาธุ สาธุ เจ้า เปิ้นเกียมก๋านเกียมงานกั๋นก็ โอ้ ดาครัวไปตวยก็ฟังกั๋นไปตวย เอาเต้าอี้ก่อนเนาะ ป้อแม่ศรัทธาญาติโยมตังหลายก็เอาพักเต้าอี้ก่อน เออ อินดูเปิ้นเนาะ เอามา อินดูเปิ้น สายสุดท้าย เจริญปอน สวัสดีเจ้า สวัสดี โทรจากไหน โทรจากวังเหนือเจ้า วังเหนือ โอ้ เจ้า บ้านแพะเหนือ วังเหนือเจ้า แพะเหนือ เออ ฟังแต่เจ๊าแล้วกะ บ้านแพะเหนือ วังเหนือเจ้า ฟังตั้งแต่ 6 โมงแล้วเนาะ เจ้า ยินดีเน่อ เดี๋ยวก็ฟังรายก๋านต่อไป ขอบคุณตี้โทรมานะ ขอบคุณอนุโมทนา ก่อนตี้จะจบหมดเวลานี่ก็ทวนกิจกรรมหื้อหน้อยนึ่ง บางทีคนเฒ่าคนแก่เปิ้นอาจจะสะดวกมา หรือว่าเปิ้นจะได้วางแผนของเปิ้นถูก ปี้น้องลำปางเน่อ ฟังบุญญาวาสวิหาร ก็วันตี้ 31 ธันวานี่จะไปลำปาง ไปแม่เมาะก่อน ออกวัดตี 5 ไปเถิงสถาบันธรรมาภิวัฒน์สบเติ๋นนี่ก็ประมาณสัก 10 โมง 10 โมงก็ไปทำพิธีตานศาลาตี้พักสามเณรตี้ท่านสาธิต ธีระปัญโญ ใผจะร่วมเดินทางไปก็แถมประมาณสัก 4-5 วัน ก็โทรศัพท์มาได้นะ ญาติโยมก็รวมตั๋วกั๋นเอง จวนลูกจวนหลาน จวนป้อจวนแม่ไป เอารถไปเอง บ่ต้องกังวลอะหยังนะ ศรัทธาญาติโยมท่านบางคนนี่กั๋วแต๊เน่อ กั๋วโควิดเนี่ย ญาติโยมตังหลายบ่มีเนาะ เพราะว่าเฮาไปในกลุ่มน้อยๆ คือว่าดอยนางแก้วเนี่ยเนาะ จัดตึง 5 วัน วันสุดท้ายนี่มีเต้าใดนะ ด้วยความปลอดภัย ด้วยบุญกุศล ศรัทธาญาติโยมเนาะ หื้อเฮานึกเถิงบุญกุศลน่ะดีตี้สุดอะนะ แล้วก็ออกจากสถาบันธรรมาภิวัฒน์ก็จะไปตี้อุทยานธรรมพระสุนทรมุนี ตี้ท่านสมชาติ ชาตปัญโญ ไปเถิงหั้นก็คงจะต๋อนบ่ายของวันตี้ 31 ประมาณบ่าย 3 โมง 2 โมง 3 โมงนี่เนาะ ญาติโยมจะได้ปบปะครูบาอาจ๋ารย์ ได้สนทนาธรรมครูบาอาจ๋ารย์ หลังจากเสร็จจากงานตรงนั้นแล้ว เปิ้นบางรูปเปิ้นก็จะปิ๊ก แต่อาตมาบ่ได้ปิ๊กเตื้อ จะนอน อาตมาจะนอนลำปางนึ่งคืน แล้วก็วันตี้ 1 เมื่อเจ๊าก็ทำบุญตักบาตร แล้วก็สืบจะต๋า เจริญพุทธมนต์ เสร็จเรียบร้อยแล้วก็พบปะศรัทธาญาติโยมเหีย ปอหื้อปอดีฉันเพลแล้วก็เถิงจะปิ๊กเนาะ อันนี้แจ้งก๋ำหนดก๋านคร่าวๆ ผ่อเวลาแล้วก็คงจะต้องได้ลาศรัทธาไปก่อน วันพูกปะกั๋นแถมใหม่เน่อ วันพูกนี้คงจะบ่ฉุกละหุกอะหยัง จะเกียมดีๆ วันพูกเนาะ เกียมเรื่องราวนำมาเล่าสู่ญาติโยมตังหลาย สำหรับวันนี้นำรายก๋านจากลาท่านผู้ฟังไปก่อน โจคดีมีชัยเป๋นของท่านผู้ฟังทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง